హాయ్ ఫ్రెండ్స్, మీరు చూస్తుంది ఆర్సిఎఫ్ క్రియేషన్ గురించి. మీకైతే సౌండ్ మ్యూట్ అయితే పెట్టాను. దీనికంటే ముందు ప్రివ్యూ వీడియో అయితే నేను అప్లోడ్ చేశాను ఫ్రెండ్స్. ఇప్పుడైతే మీరు ఎడిటింగ్ ఎలా చేయాలో చూద్దాం. ఏదైనా చిన్న చిన్న మిస్టేక్స్ ఉంటే సారీ ఫ్రెండ్స్. కైన్ మాస్టర్ యాప్ ఓపెన్ చేసుకోండి. ఓపెన్ చేసుకున్నాక ఇంటర్ఫేస్ ఇలా ఉంటుంది. క్రియేట్ న్యూ ప్రాజెక్ట్ అయితే క్లిక్ చేసి 9.16 రేస్ పెట్టుకోండి. మీకైతే టోటల్ లింక్స్ అయితే డిస్క్రిప్షన్లో ఇచ్చాను ఫ్రెండ్స్. చూడండి, మ్యూజిక్ లింక్ అయినా ఏదైనా ఇచ్చాను. ఇప్పుడు మీరైతే లాంగ్ ఫోటో ఉన్నది ఓపెన్ చేసి కాల్ మీ డీసీ డౌన్లోడ్ చేసుకోండి ఫ్రెండ్స్. ఇదైతే కైన్ మాస్టర్ యాప్లోనే ఉంటుంది. సెకండ్ అయితే క్లిక్ చేసుకోండి. కాల్ మీ డీసీలకి డౌన్లోడ్ చేసుకోండి ఫ్రెండ్స్. ఇప్పుడైతే సెకండ్ ఫోటో క్లిక్ చేయండి. సేమ్ రేషియో అయితే పెట్టుకోండి ఫ్రెండ్స్. సేమ్ పెట్టుకున్నాక షార్ట్ ఫొటోస్ 3 ఉంటాయి. ఒక లాంగ్ ఫోటో ఉంటుంది. షార్ట్ ఫోటోకి అయితే ఓవర్లీ ఆప్షన్ అయితే క్లిక్ చేసి ఫస్ట్ దాన్ని అయితే క్లిక్ చేసుకోండి. షార్ట్ ఫొటోస్ 3కి తర్వాత ఒక లాంగ్ ఫోటో ఉంటుంది. ఆ లాంగ్ ఫోటోకి అయితే కాల్ మీ డీసీ సెకండ్ ఆప్షన్. ఇలానే అన్నీ చేసుకోండి. ఫస్ట్ అయితే నా లోగో అయితే ఉంటుంది కదా, అది ఎలా తీసేయాలో చూడండి. బ్లాక్ ఫోటో తీసుకొని లోగో దగ్గర ఎంత ఉంటుందో అంతే పెట్టుకోండి ఫ్రెండ్స్. అంతే 10 సెకండ్స్ ఉంటుంది, అంతే పెట్టుకోండి.